আছি রে ভাই। জানোর মাঝে নিস্তার নাই, দৌড়ের উপরে আছি রে ভাই, জানোর মাঝে নিস্তার নাই। হাজার প্রশ্নর মাঝে আমার প্রশ্ন শুধু একটাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই, লন্ডন কেনে শান্তি নাই। ও, কিতা রে বউ? ওই দুইটা দেওয়ার সময় অত সময় যাইব নি? হ্যাঁ? এই আতর কাম শেষ করতাম না নি? আতর কাম একটু লড়িচড়ি করো। আর ইটা কিতা হউর বাড়ি আইছো না কামো আইছো? কেপ কই মাথার? আর পাও জুতা নাই কেনে? আজকে যে গরম। তো গরম অইলে আর কিতা অইলো? ও যদি হেলথ আইয়া আমার, এই দায় দায়িত্ব কে নিবো? বাস তো আমারে দিয়া যাইবো। ওই একটা দেওয়া দশটা দিন যাইব নি? আতর কাম শেষ করতাম না নি? আতর কাম একটু লড়িচড়ি করো। তুমি তো আস্তে আস্তে ইতা করো রে বাবা, আমার অর্ডারর টাইম ওর, আমি অর্ডার রেডি করলাম, তুমি সবটা রেডি করে দাও, মাইজন না করিয়া সুন্দর করে ইজিলি করো রে বাবা, এখন। ও, ঘুরে হইতে আছে, আমার কিতা দেখো? ওই তো, আপনারা দুইজনই কইলাম না, ওই মাইজা করে দেন, শোনা ভাই, এনে। আর আমার অর্ডার রেডি হইছে। ওই, এই তো, এই তো, আমার সবটা রেডি করে দাও, আমি আমার কি আমি গ্রামে হইতাম না। ও ভাই, তুই না, এরে বলো, অনেক এক বস্তা আছে, ওগুন চুলাইতে হইব, বুঝছো নি? একটু সকাল করো, সকাল করি ওগুন যাও, ওগুন যায়। ওগুন খুললা আছে, ওগুন শেষ করি না। ওগুন শেষ করো, তে ইমু ওলা কাটরা, ইলা কাটইন দিয়া, পিয়াজ দইয়া ওলা টান মারি চুলাই, ওলা, ওলা লড়ি চড়ি। আমি নয়া লাগছি, আমি কিতা কাম, কিতা তুমি তো তোমার বাইরে মিয়া, না নিলে খাবি। আরে তো কাম আছে, আরে এক বস্তা আছে, বুঝছো নি? জলদি করো, একটু লড়ি চড়ি করো, বুঝছো নি? তুমি কিতা কাম কিতা মারপেট তাই কি আইছো নি? আরে ভাই, তো তুমি তো তর্কবাজ মিয়া, তোমার তো কাম এই গালি দিত না। তুমি কোথায় দুই দিন হইলো না, লাগছি আমি জোর মাঝে, কিছু না কামো। তো পয়লা যদি স্লো করো, তা সারা লাইফ স্লো থাকবা। পয়লা ফাস্ট করলে সারা লাইফ ফাস্ট হইব। বালা কথা কইরা। হইছে রে বা, আর অত বুদ্ধি দেওয়া লাগতো না। অত বুদ্ধি দেওয়া লাগতো না। কালকু তো অন্য আর আজকু পাত্রে কও তো অন্য। দুই দিন হইছে না, আইছো লন্ডন, শাড়ি বিছায়। আইয়া এখন আমারে নিয়া নিতে কইরা। আজ 20 বছর ধরি ও দেশো। বুঝছো? আমারে আইয়া নিয়া নিতে কইরা। ও মিয়া, কিতা মাতো? কিতা মাতো? তোমার লাখান তো আমি গাঙ্গেদি বাসি আইছি না, বাসি বাসি যে আইছো না নি, আমি তো ইলান আইছি না। আমারে ও দেশর সরকারে, বুঝছো নি, সিল সাপোর্ট দিয়া লিগেলি ই দেশো আইছি, জেলাও আই না কেন লাগে। তোমার লাখান গাঙ্গেদি বাসি আইছি। তুমি আসমানে দিয়ে আইছো, তো আমরা কিতা করতাম? তোমার আসমানে দিয়ে আইছো, তো তুমি কিতা, আমরা কিতা করতাম? তোমার তুলু তুলু করতাম না, আমরা কামো আইছো, কাম করো। তুমি আসমানে দিয়ে আইছো, আমরা তো সাগরে দিয়ে আইছি, তো কিতা হইছে? 20 বছর হই গেছে, অনো আবো তান্দুরিত গুতাইরা সে কইতে পারছো না, আর আইরা অনো আমার লগে বালেস্টারি করবা। বড় এগো যে কিতার মতো আইছইন জমিদার, 20 বছর, 20 বছর ধরি আমি কিতার লাগি তান্দুরিত আছি, আমি জানি, তুই জানোস নি? আমি যাই না, সেবো গেলে জানোস নি, দায়িত্ব নেওয়া লাগে হকলতার। অন্য দে, অন্য দে, ও হেলথর হতা, হতা, ইতা কিতার লাগি আমি আমার হেডিক মুক্ত থাকতাম, এর লাগি তান্দুরিত থাকি। বুঝছো? তোর লাখান তো আমি আর সিংহ গুতাইরাম না, বাসন ধুইরাম না। আমি তো আমার জাগাত আছি, আমার এ বেটা, অত লম্বা লম্বা মাত যে মাতরে, তুই যেতকু করিমুল্লা মার্কেটো, শাড়ির দোকানো মানষর চা বইতে, এতকু করিমুল্লাত নানি, King Kong company আমার আছিল, আমি মালিক আছলাম, আমি মতিনরে তুই কিতা মনো করছস? ওই হুন, তুই আসলে আমারে চিনস না, জানোস না মনে হয় আমার সম্বন্ধে, জানোস নি কিছু? তোর লাগা ফুয়া দেশো দুই এগু আমি ফেরত লইয়া ঘুরাই। আর তুই এখন আমার তাপ্পা মারে নি। জানতাম তোর লগে, আইছো তোর লগে, কোনো হাত তোর লগে কাম করতে হবে, কামলার কাছে দিলাম, কামলার লগে বাপ। যা, যা, যা। কাম করা সম্ভব না। এবার হইয়া, ও আশেক ভাই। ভাই। ইতা মানষর লগে কাম করমু কিলা বা, ব্যবহারর কুনু ঠিক নাই। ও যে তুমি, কি জাত সুন্দর তুমার ব্যবহার, তুমার মন খান্তা কত ভালা। ইতা ই দুই নম্বরি মানষর লগে কিলা কাম করমু বা? ভাই, কিতা করবা, একটু ধৈর্য ধরি থাকো রে ভাই। নয়া মানুষ আইছো, আর সেকেন্ড কথা হইছে কি রে ভাই, এই দেশত যত প্রবলেম আর মানুষর আছে, না আছে কাগজ ঠিক, কিছু মানুষর না আছে বউ ঠিক, না আছে ঘর ঠিক, না আছে সংসার ঠিক, না আছে দেশও ঠিক। মানে কিচ্ছু করতে পারে না মানুষে, না যাইতে পারে দেশও, নিজর মা বাপ অনেক সময় এখন মা বাপ মারা যায়, কিন্তু দেশও যাইতে পারে না, কাগজপত্র সমস্যা, বিভিন্ন হেডিকে রে ভাই মানুষর মাথা ঠিক মতো থাকে না, বুঝছেন? যার কারণে আপনি নয়া মানুষ আইছেন রে ভাই, একটু ধৈর্য ধরুক্কা, দেখতে পারবা না, শিখতে পারবা, অনেক কিছু শিখার আছে, দেখার আছে এখানো। দয়া করিয়া ভাই একটু মাথা ঠান্ডা করিয়া আপনি কাজ করুক্কা, দেখবা ইনশাআল্লাহ আগুয়াইবা। আর আমি আপনার লগে আছি ভাই, যতটুকু সহযোগিতা করা করমু। দেখছেন নি, অতদিন তো করে 20 বছর তো নেই। হাছা কথা, 20 বছর ধরে কুক রইছেন, তাইন কোনো শেফে দিয়া আইতা পারছেন না, বুঝছেন নি? তো আরে ভাই। ভাই, সবটা নসিব, বুঝছেন নি ভাই? আপনি সুন্দর চলুক, মাথা ইনশাআল্লাহ। ধরাইলিছে শেফ ভাই। ভাই, বুঝছো নি? এটা তো ঠিক আছে। মাথা ধরাইলিছে, ইগু এ আমারে চিনছে না, বুঝছো নি? এ আমি মতিনরে চিনছে না বালা করি, বুঝছি ভাই, বুঝছো? মাথা ঠান্ডা করো ভাই, মাথা ঠান্ডা করো, আর জিও করিও, বুঝছো নি? কাম করো রে ভাই, সুন্দর করি কাম করো, যাও ভাই, দিয়ে রেডি করো, আমার অর্ডার টাইম হয়ে গেছে, যাও, যাও ভাই, সুন্দর করি রেডি করো। মতিনরে চিনছে না। আমি মতিনরে চিনছে না। চিনছে না আমারে, আমারে চিনবো, চিনবো তারে, আমি চিনাই। শেখ ভাই। ভাই। জহির আলী ভাই কিতা অইছে? ওখানো যে রাগ করি বই থাকছইন তাইন ওখানো? তারা অত সময় তো অন্য ঝগড়া করিয়া ভাই, আমার মাথা ব্যথা নষ্ট করি দিলাইছে। আমি কিচ্ছু বুঝলাম না, তারা দুইটা মানুষে লাগাইছইন যে ঝগড়া, এইন কইন 20 বছর ধরি আইছইন, হেইন কইন 30 বছর ধরি আইছইন, হেইন কইন নয়া আইছইন, এই সে হাবিজাবি লইয়া ভাই, রাগ করি মারি গেছইন গিয়া। 250 মানুষর বুকিং আজকে। বুঝছি ভাই, এখন কিতা করতাম, আমি তো আর একলা পসিবল নায়, কারণ আমি তো শেফেদি করমু না কুকেদি করমু, আর তাই নয়া মানুষ, এখন কিচ্ছু জানইন না, কিচ্ছু না, এখন আমি তাহলে কিতা কিতা করমু ভাই, একটু আপনে ম্যানেজ করউক্কা তানরে। আচ্ছা, আমি পাঠাইরাম তানরে, আপনারা কামটা আটাই রাখতা, ম্যানেজ করি রাখতা, প্লিজ। বন্ধু সুহাগ নি, কিতা খবর? ওই বন্ধু, কিতা ভালা আছো নি? ইয়া, তুই কোনদিন আইছো? অত বছর পরে। তুই কিলা আইছত লন্ডন? আয় বন্ধু, আর কইও না, আর কইও না বন্ধু, আর কইও না। আইছি ডিপেন্ডেন্টে বউরে লইয়া, আমি তো আইলাম স্টুডেন্টে। তুই কিলা আইলে এই দেশো? আমি তো বন্ধু আইছি 2 বছর অই যার। আচ্ছা, আচ্ছা। আইছলাম রে ভাই ভিজিটে। আচ্ছা, আচ্ছা। আইয়াও আছি, কাগজ টাগজ অইছে না, ইলিগেল অবস্থায় আছি। থাকি এক রেস্টুরেন্টো, অনর উপরে থাকি আর অনো নিচে কাম করি। আর ও তো রে ভাই, ইলিগেল থাকলে মূল্যায়ন থাকে না রে ভাই। আচ্ছা, আচ্ছা। যেতা মনে চায় ওতা ব্যবহার করইন তারা। বুঝছি আর বন্ধু। আর কিতা করমু রে ভাই, ও উপরে আছি, আর জো করছি। আর তোর অবস্থা কিতা অন কর? আইছি ডিপেন্ডেন্টে বউরে লইয়া, আমি তো আইলাম স্টুডেন্টে। আইয়া রে ভাই, ওলা মুসিবতের মাঝে আছি। ঘরর সমস্যা, বাইরের সমস্যা, বাড়িত ঋণ টিন থুইয়া আইছি। কাম করতারি না আমি। স্টুডেন্ট তো বুঝো, বউয়ে পাইছে ফুল টাইম, কিন্তু তাই ইংলিশ টিংলিশ বুঝে না। বড় মুসিবতো আছি বন্ধু। ই তো বিগ প্রবলেমো পড়লো বন্ধু। তোমার তো কইলাম আর ইতে দে, নাম্বার দে, দুইও বন্ধুর দেখা অইবো, মাত কথা অইবো, নাম্বারটা দে। ও, আর আমারও বন্ধু কামর টাইম অই যার। ও, কামর টাইম আমারও অই যার, আর ওয়াইফর লাগি তোমার কাম এটা দেখমুনে আমি, তোমার নম্বর তো নিরাম, আমি কাম এটা দেখমুনে। আর আরবি পড়া জানোইন নি? আরবি তো জানে, ওই তাইন তো কারিয়ানা ফা। সে তো মাশাআল্লাহ বালা, ইটা ভেরি গুড। ই দেশো কিছু ফুড়িন আছইন, ঘরে ঘরে গিয়া পড়াইলে, আচ্ছা, তারা মানে মেসাব দি পড়াইন না। আচ্ছা। মহিলা অইলে মহিলারে বুঝায় বালাটিকে ফুড়িন্তরে ইসলামর লাগি দাওয়াত দেওয়ার লাগি কিছু কারিয়ানা অইলে, আলহামদুলিল্লাহ। ও জবটা আমি দেখমুনে বন্ধু। দেখো, তাই তো ওটাও করতো, দেখো। আমার কামর সময় অই যার বন্ধু, আমি যাই গিয়া এখন। আচ্ছা, ওকে। আর দেখো, নাম্বার নিছি, ফোনো মাত অইবো ইনশাআল্লাহ। বউ বাচ্চারে আমার সালাম দিও কিন্তু। ওকে, ওকে। এ মতিন ভাই। কিতা অইছে? ও বাবা, দূর ও বাবা, ও। কিতা বাবা, এই খালি এখন ঘরো কাম থাকি বাড়ি আর উঠে আইছো। তোমারে কইলাম যে আমার দেখা করিয়া যাই। কামো সাথে রে, এখন রাস্তা তো ঘরো যাইতাম বা, রাস্তা কামরে বা, হুনো, কামো ডেকে ডেকে বাসনে বাসনে লাগে রে ভাই, ইতা কিছু অয়, ইতা মনো নিও না। উবা রও, যাইবা নে ঘরো, উবা রও বা, অনে একটু তা বই রও। কিছু দরকার আছে রে বাবা, আও রে বা, আও, আও, অনো আও রে বা, অনো আও রে বা। আও, একটু তা বই। কিতা রে বা, ঘরো যাই। আও রে বা, বও রে বা, দুইটা মাত, দুইটা কথা আছে রে বাবা, বও, বুকা পিঠা বও, টক শুটো লাগা। কিতা? তুমি তো আমি যা বুঝতাম পারছি, কামো থাকিয়া কিচেনো বুঝতাম পারলাম, তুমি বাংলাদেশ বাইজ্জা খাইয়া আইছো। ইটা তোমার আচার আচরণ, বিহেভিয়ার বা চলা চরিত্রে বুঝা যায়, বুঝছো নি? বুঝছো নি? অখন অইলো গিয়া তোমারে মেইন কথা কইতাম চাইরাম, তুমি আবার কেউর লগে মাতিও না। তোমার জেঠালি উঠালি আছে নি কয়জন? জেঠালি দি তুমি কিতা করতায়? দরকার আছে বা। আছে নি, থাকলে কও, দরকার আছে। না, এখন বিষয় তো বুঝতাম অইবো, না বুঝলে তো বিষয় অইলো তো আমি তো আইজ 20-22 বছর ধরি ই দেশো, বুঝছো নি? এবো হি ঘাটো যাইতাম পারছি না, বুঝছো নি? ও আল্লাহ, হুদা মাটির মাঝে আবু পড়ি রইছো নি? হুদা মাটির মাঝে পড়ি আছি রে বা, অখন তুমি আমারে ও ঘাটো নও, বুঝছো নি? ইতা কেউরে কইও না। আমার সেকেন্ড তোমার কাগজ মাগজও নাই। কাগজ নাই বা, আমি 20 বছর ধরি ই দেশো আনলিগেল বা, আমি কেউরে কই না, সবে জানে আমি লিগেল। এবো বিয়া শাদিও করতাম পারছি না, তোমার হালি এগু থাকে না নি? আল্লাহর দয়া, আল্লাহর দয়া, কিচেনো নু যে ডায়লগ রে ভাই মারো, লাগে মনে হয় তুমি অখন লন্ডনর লাটরা। অখন তোমারে কইয়া কিতা বিপদো পড়লাম, তোমারে হেল্প নিরাম মিয়া, তুমি অখন আমারে দরম দেখাই। তোমার দরম দেখলাম না। তো আমি তো তোমার কথা কইরাম, তুমি যেলা দেখাও রে বা কিচেনো, বুঝছো নি? আমি এটা নয়া আইছি, তো আচ্ছা, এখন কথা অইলো কিতা বিয়া শাদি করতে, অখান তো না নি? তো হয়, হয়। তোমার আলি উলি অতগু আছে নি বা জেঠালি আছে নি? মানে বহুত দিনে হালা মামুন বশিররে পাইছি রে। আমার 5-6 মাসর খেলার তো বুঝ তার গেছ থাকি করিলিমু। 5-6 মাস ঘুরানির বাদে না বুঝতো যে আমি মতিন কি চিজ। হ্যাঁ, কিচিনর ডায়লগে লাগে, তুমি তো লন্ডনর লাট সাব। আর এখনো লিগেল ফিগেল কিচ্ছু অইছো না। তো বিয়া শাদি করতায়। তা বাদ দেও, আর কিচিনর কথা অয়। অখন আছে নি তোমার হালি বা জেঠালি অতগু? বুঝরায় তো, আমি ইতা কেউরে কই না, সবেউ জানে কিচিনর মাঝে আমি লিগেল। আমার আইজকু 23-24 বছর অইগেছে ই দেশো, এখন পর্যন্ত আমি কাগজপত্র কিচ্ছু করতাম পারছি না। আর হি ঘাটো যাইতাম পারছি না বা, অখন যদি থাকে তে আমারে অউ ঘাটো লইয়া যাও। আচ্ছা, তো এখন বিয়া শাদি করতায় ভালা কথা। কইনা তো এগু আছে। কিতা অউ ট্যাবলেট, লগে ক্যাসেট, ইতা কুনু অসুবিধা নাই। আমার কাগজ অওয়ার দরকার। আর যদি চলাচরিত্র ভালা থাকে, তে বাকি দিনও কাটি গেলাম। বুঝছো নি? ইতা আবার কইও না কিচিনো গিয়া, বুঝছো নি? নাইলে তো আবার বুঝরায়, এরা আবার লইয়া যাওয়া করবো। তোমারে বিশ্বাস করি কইলিছি, কিতা লাগি তুমি দেশর একটা চালু মাল, আমি বুঝতাম পারছি। আর তোমারে ধরলে মনে কয় আমার ই ঘাটখান পারনি যাইবো। এখন আচ্ছা বুঝছি, নিজেও তো বুঝছো নি, দেশো যে আইছি, ওই 28-30 লাখ টেকা খরচ করছি, এর মাঝে সময়ও গেল আরো 5-6 বছর। তো ইতা টেকা পয়সা তো তুলতে অইবো না নি, বুঝছো নি? এখন দিলাইমু নে মাতিয়া, কিন্তু বুঝছো নি? কিতা রো, কুন দেশো? কিতা চিন্তা ভাবনা করো? না রো, চিন্তা তো করিয়ার। এখন তোমার লগে যে এক মাত মাতলাম, বিচারিরে তো বুঝাইতে অইবো, এর বাদে টেকা পয়সার মামলাও আছে, বাক্কা বায় বেজাল, বুঝরায় তো। ইটা তো একটা সেটিং দেওয়া লাগবো। টেকা পয়সার কথা যেটা কইছো, আমি নিজেও ফ্যামিলির গাড়ি টানতে টানতে জান যার, ভাতিজি এগুরে বিয়া দিলাম, ভাতিজা এগু বিয়া করাইলাম, অতার তলেও আমার লাইফ গেছে গিয়া। এখন আচ্ছা বুঝছি, নিজেও তো বুঝছো নি, দেশো যে আইছি, ওই 28-30 লাখ টেকা খরচ করছি, এর মাঝে সময়ও গেল আরো 5-6 বছর। তো ইতা টেকা পয়সা তো তুলতে অইবো না নি, বুঝছো নি? এখন দিলাইমু নে মাতিয়া, কিন্তু বুঝছো নি? আচ্ছা, দিমুনে, আরো হুনো, আমি কই তোমারে, তুমি যদি আমার লগে মিলি যাও না নি, তে কাম কাজ হিকাইয়া তোমারে আমি শেফ বানাইলিমু। আর কিচিনো তোমার সম্বন্ধে আমার সামনে কেউ কিছু মাততে পারতো না, তোমার অন্য অন্য দিক দিকেও একটা ফেসিলিটি থাকবো। আর টেকা যেটা কইছো, তুমি নৈরাশ অইও না, একটা কিছু পাইতে অইলে তো একটা কিছু দেওয়া লাগে, ইটা স্বাভাবিক, তুমি পাইবায়। না, আমি ইতা বুঝরাম, ইতা বিয়া শাদির কারবার, বিচারিরে বুঝাইতে অইবা, তোমার জেঠালি তো আফা, বুঝাইতে অইবা, তুমি বুঝাও। আর ইতা চিন্তা করিও না, আমি আছি না নি, কইলাম তো। অখন উঠো, তোমারে লইয়া যাই, কিছু খাওয়াইমু নে, চলো উঠো। আও, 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 কিছু খাওয়াই তোমারে, আও। যাতে মনো রাখিও, বুঝছো নি? না, না, মনো আছে, মনো আছে। তোমারে কইলাম তো, তুমি বেনিফিট পাইবা, আমার কাছে ফেসিলিটি পাইবা রে বা। ওতা লই। কিতা বলা? ইগু কিতা প্ল্যান দিল, ইতা তো সব বাটপারি বেটা, আর ধান্দামি দেখলাম, আমরার চাইতে জঘন্য বাটপার দেখা যায় ইগুরে। ও হুতা। হ্যাঁ? ইগু বেটা কাটা চামচ বেটায় কিতা কইলো, তাবিজ কবজ, এই সেই কিতা, ইতারে বাবা আমার জালো অইতো নায় দেখো। মতিন নি বে? ওই আমি হাছা দেখরাম নি বে? এই, তুইও লন্ডন আইছস নি? আমি তো বহুত দিন অই গেছে রে। আমি তো আইছি, আল্লায় আমারে আনাইছইন লন্ডন, কিন্তু তুমার কারণে রে বা আমার 12 লাখ টেকা গেল, হ্যাঁ? 12 লাখ টেকা। এই, তোর ইতা 12 লাখ টেকা। লন্ডন, এই আমার খুব মায়ার, ধরো না বেটা, আমার খুব মায়ার মানুষ, এই যে আমরার, বা, আমি আলতু। আচ্ছা। মতিন বা। মতিন, ও। হয়। তে তাইন কে, তাইন কে? তাইন আমরার হেড শেফ। আসসালামু আলাইকুম, ভাই সাহেব। ওয়ালাইকুম আসসালাম, ভাই, ভালা আছেন? ও, বড় ভালা মানুষ রে বা। আমার নাম ফটিক মিয়া, বুঝছইন নি? ও, সিলেট টাউনো, জিন্দাবাজার, বন্দরবাজার, ইতা আমরার বহুত ইতা ব্যবসা বাণিজ্য আছিল, দেবো লেনদেন অইছে, ইতা বহুত তা, বুঝছইন নি? আর আমি আলতু, আলতু মাতি না। ইয়ো, তুই যখন আইছস বে লন্ডন, তোর 12 লাখ টেকা পাইমু নে। আমারেও তো আল্লায় আনাইছইন। আমার তালই বেটা আবার মোটামুটি অইবো। লিগেল নি না আমরার লাখান? না, না, আমার সবতা ঠিক অই গেছে। আচ্ছা, যা তো ফালাইয়া তোর 12 লাখ টেকা। তুই আমার লাগি বহুততা করছত। থাকো কি কই? তোর ওখান মনো আছে তো? মনো আছে, মনো আছে। তোর 12 লাখ টেকা যদি একবায় যায়, এ আমি ফটিকর দ্বারা আইছে, আইছে, আইছে। মনো থাকে যেন। আইছে। কিতা দিলাইমু নে আমি দেশো গিয়া। চিন্তা করিও না। ইগু আমার অন্যরকম রে ও ভাই, ইগুরে তুমি দিয়া কুল পাইতায় নায়। আচ্ছা, আচ্ছা। যেমন মরের নি, কেন মরের নি? মাতমু নে বে প্রাইভেটলি। নাম্বারটা দে, তোর নাম্বার দে, সকাল দে, তোর নাম্বার দে বে। টাইপ কর রে, টাইপ। ইটা প্রাইভেটলি মাতমু নে, তোরে আমার দরকার। আমি তো আইয়া তুরা তুরা করছি, কিন্তু তা তো না পুরা। এখন মতিন মিয়ার লাগাল পাইছত তো। তুই এক কাম কর, আমরার অনো একজনে গাইড করছে দুইজনরে, তুরা থাকার উকার জাগা দিছে তো। ওই। তার লগে একটু অনো বওয়াত যাইরাম আমরা, তুরা মিটিং আছে। কাইল বিয়ালে তোরে কই পাইমু? ফোন দিমু অনে। ফোন দিমু। হোয়াইট চ্যাপেল বুলে সব আইয়া জমা অয় না, ইস। আচ্ছা। যাই কি? ওই, শেফ ভাই, আমি একটা কোম্পানির ডাইরেক্টর আছলাম বা বাংলাদেশো। বেচারা আমার লগে বালা ব্যবসা বাণিজ্য করছিল, লেনদেন তো বাকি রইছিল। অবশ্যই। ইটা আমরা এখন অই যিবো। অইবো না নি? অইবো, অইবো, অইবো। সমস্যা না, ভাইও বালা মানুষ আছইন, জি ভাই। আয়, আয়, আপনে চিন্তা করেন না যেন, শেফ ভাই। আচ্ছা ভাই। ঠিক আছে? ওকে ভাই, ওকে। যা। আসসালামু আলাইকুম। আলতু ভাই। ওই, ওই।